มีกฎหมายใดที่ออกมาห้ามคนป่วย ห้ามคนตายเนาะ เขาก็น่าสิมีกฎหมายห้ามตายเนาะ กฎหมายห้ามป่วย กฎหมายห้ามตาย บ่มี นั่นแหละ คำว่าถ้าผู้รักษากฎหมายบ่มีคุณธรรมสี่ประการ ก็คือ ถ้าผู้รักษาบ่มีคุณธรรมสี่ประการ ในการปกครองหรืออบรม หรือเป็นเครื่องเชื่อมต่อประสานสมานมิตร ทำความเข้าใจเพื่อให้เกิดความสงบสุขสันติแก่ประชาชนราษฎร คุณธรรมสี่ประการคือเมตตา คือความรัก ความปรารถนาดีกับบุคคลผู้อื่นโดยความจริงใจ นี่คุณธรรมที่หนึ่ง คุณธรรมที่สอง กรุณา มีการช่วยเหลือด้วยความจริงใจ ช่วยเหลือ กรุณาคือการเข้าไปช่วยเหลือด้วยความจริงใจ นะครับ คุณธรรมที่สามก็คือมุทิตา ไม่อิจฉา ไม่ริษยา เมื่อบุคคลผู้อื่นได้ดีตามคุณธรรมพร้อม บ่แม่นได้ดีแบบโกงมา ได้ดีโดยบ่ได้เบียดเบียนทำลายมา คุณธรรมที่สี่คืออุเบกขา วางจิตเป็นกลาง บ่มีอคติต่อกัน แม้บุคคลผู้นั้นจะเป็นญาติหรือไม่ใช่ญาติ บ่ได้เอื้อประโยชน์เพื่อพวกของตน ญาติของตน ลูกของตน ถ้าคุณธรรมสี่ประการนี้บ่มีในหัวใจของคนที่รักษากฎหมาย ทหาร ตำรวจ นักกฎหมาย หรือข้าราชการทั้งหลายนั่นแหละ ถ้าบ่มีคุณธรรมอันนี้ก็แสดงว่าเฮาสิหาความยุติธรรมบ่ได้ คุณธรรมหรือความยุติธรรมสิบ่เกิดกับไผเลย เพราะเขาสิอาศัยกฎหมายเป็นเครื่องมือหากิน ทำมาหากิน เบียดเบียน รังแก ข่มเหง โดยอ้างว่ากฎหมาย หน้าที่ ตัวนี้ นั่นแหละ จึงบอกว่า อย่าพากันหลงตัวเองหลายเด้อ บ่มีกฎหมายใดห้ามความตายเด้ จึงว่าพวกเฮานั่นน่ะ ถ้านักกฎหมายทั้งหลาย นักปกครองทั้งหลาย ผู้มีอำนาจหน้าที่ทั้งหลาย ถ้าบ่มีคุณธรรมสี่ประการนี้แล้ว พวกเฮาแต่ละคน คนทุกๆคน ผู้ใฝ่ธรรมอยู่แล้วนี่ ผู้ใฝ่ธรรมอยู่แล้ว ผู้เฝ้าหาความจริงอยู่แล้ว คำว่า อัตตาหิ อัตตโน นาโถ ซึ่งเป็นคำสอนอันลึกซึ้งของพระพุทธเจ้ามากๆเลย ตนเป็นที่พึ่งของตนตามความเป็นจริง คือเอาความจริงเป็นใหญ่ เอาสัจจะเป็นใหญ่ เอาธรรมาธิปไตย เอาธรรมนั่นแหละเป็นใหญ่ ถือว่าคนผู้ฝึกหัดปฏิบัติธรรมนะ จะต้องมีสัจจะ จงมีความซื่อสัตย์แก่ตนเองและคนอื่น เพราะว่าสัจจะกับความซื่อสัตย์ก็เป็น มันมานำกันอยู่แล้ว ถ้าเฮาบ่ผิดกฎหมาย คือเฮาทำถูกต้อง โดยทั้งศีลธรรม คุณธรรม ตลอดทั้งกฎหมาย แต่ว่าถ้าบุคคลผู้รักษากฎหมาย เอาเปรียบรังแกเลือกกระทำกับพวกเฮานั่นน่ะ เฮาจงสร้างความยุติธรรมให้กับตนเอง เฮาสิไปหาความยุติธรรมบ่ได้เด้ จากผู้รักษากฎหมาย เพราะผู้รักษากฎหมาย ผู้มีอำนาจหน้าที่ต่างๆ รังแกข่มเหงแล้ว ถึงแม้นว่าจะแลกโดยชีวิตกูและชีวิตมึง แลกเลย เฮาเป็นจั่งซี้อยู่แล้ว นี่แหละ เฮาจึงว่าเฮานี่เอาธรรมเป็นใหญ่ เป็นธรรมาธิปไตย ขึ้นชื่อ จึงเป็นผู้มีชื่อว่าธรรมเจดีย์ เอาความจริงเป็นใหญ่ เอาธรรมเป็นใหญ่ บ่มึงตายกับกูตาย เพราะบ่มีกฎหมายตัวใดห้ามความตายได้ ปลูกฝังความจริงให้แต่ละคน แม้นความเพียรพยายามที่สร้างความดีนั้น แต่ว่าถูกนักกฎหมาย หรือคนที่มีอำนาจหน้าที่รังแกข่มเหง สมควรสิแลกชีวิต จงแลกเสียเถอะ เพราะการตายโดยอุดมคตินั้น ย่อมมีคติทางไปที่ดี เฮานี่เอาชีวิตแลกอยู่แล้ว อย่าไปย้าน เพราะว่าบ่มีกฎหมายห้ามตาย แม่นสิทำเลวหรือบ่เลวก็ซ่าง ตายคือเก่า แต่เฮาตายโดยอุดมคติเนี่ย เป็นบุคคลที่มีคติตัวอย่างอันน่าเอาเยี่ยงอย่าง สิเกิดคนอย่างเฮาขึ้นมาอีกเป็นร้อยเป็นพัน เป็นหมื่นเป็นแสนเป็นล้านได้ ว่าให้ทุกคนมั่นใจในคุณธรรมความดีของเจ้าของ เรียกว่าบุญนั่นแหละ คุณธรรมนั่นแหละ จะเป็นเครื่องรักษาเราเอง จึงเรียกว่าธรรมนี่คือความจริง ย่อมรักษาผู้ประพฤติธรรม คือประพฤติกายวาจาใจไปตามความเป็นจริง อำนาจธรรมสิเกิดกลายเป็นสิ่งที่เหนือธรรมชาติทั้งปวงมารักษาเราเอง จึงชื่อว่าธรรมย่อมรักษาผู้ประพฤติธรรม ถ้าว่าได้ความยุติธรรมแล้ว เอาชีวิตแลก แลกด้วยชีวิตมันก็ซ่าง หรือแลกด้วยชีวิตเฮาก็ซ่าง นี่เฮาเป็นแบบนี้อยู่แล้ว เฮาจะเดินตามทางความเป็นจริงอยู่แล้ว ท่านอย่าทิ้งสัจจะ ถ้าบุคคลผู้ใดถ้าเสียสัจจะแล้ว เสียเวลามากเด้ เฮาต้องกลับคืนมาแก้เจ้าของเอง แก้ให้เป็นบุคคลที่ทำจริง พูดจริงทำจริง ตามความเป็นจริงพร้อม ถ้าเสียเวลา เฮาเฮ็ดผิดพลาดไปแล้ว ตกลงสู่อบาย แล้วนานเท่านาน นับประมาณบ่ได้ก็แล้วกัน สิได้เกิดขึ้นมาเป็นคนใหม่นี่ เราสิต้องมาแก้สิ่งที่ตัวเองจะต้องทำให้ถึงเหมือนเดิม คือความจริง นั่นแหละ จึงบอกว่า บ่แลกด้วยชีวิตมึงก็แลกด้วยชีวิตกู เพราะบ่มีผู้ใดกำหนดกฎหมายขึ้นมาว่าห้ามตาย บ่มีเลย คนผู้ถือกฎหมายก็ตาย คนผู้ใดบ่ได้รับความยุติธรรมก็ตาย ฉะนั้นต้องตายเพื่อเอาชีวิตนี่แลกกับความยุติธรรมเลย เนี่ย มันสิบ่ได้เสียเวลา อยากบอก เปรียบดุจดังว่าผู้มีความเพียรของพระมหาชนกนั่นแหละ ฝั่งบ่เห็น แต่ว่ายังมีความเพียรพยายามที่จะว่ายให้มันถึงฝั่ง ทั้งๆ ที่ฝั่งก็เหลียวบ่เห็นเลย บ่ฮู้ว่าอยู่ไส แต่ก็เพียรพยายาม แม้นจะตายในระหว่างท่ามกลางที่ยังไม่ถึงฝั่ง ก็ขึ้นชื่อว่าเป็นผู้ไม่เสียความเพียร มันก็ต่อไปชาติหน้าได้ เห็นบ่ล่ะ บัดนี้ถ้าเป็นคนขี้คร้านบ่มีความเพียรเด้ เกิดชาติต่อไปก็หนักกว่าเก่าอีก เป็นคนขี้คร้านบ่มีความเพียรอีก นั่นแหละ นี่ก็เหมือนกัน ถ้ามันเป็นความจริงเป็นสัจจะแล้ว จงรักษาสัจจะ เฮาสิเป็นผู้ที่ใกล้ความจริงได้มากที่สุดนะ เฮาสิบ่เสียทางธรรม เฮาสิบ่เสียทางตรงนะ แม่นสิตายก็มันตายเถอะนะ บ่ชีวิตมึงก็ชีวิตกู มีเท่านี้ นั่นแหละ จั่งว่าให้ทุกคนเอาธรรมเป็นใหญ่ เรียกว่าธรรมาธิปไตย หรือธรรมเจดีย์ อย่าท้อแท้ อย่าอ่อนแอ หลายอย่างอยู่ดอก ที่พวกเฮาอาจสิบ่ทันได้เคยได้ยินได้ฟัง บ่ทันมีผู้ใดเทศน์เลยนี่เนาะ มีกฎหมายอันบัญญัติไว้ห้ามตายอยู่บ่ ห้ามผู้รักษากฎหมายตาย มีอยู่บ่ ก็บ่มีเด้เนาะ หรือว่าห้ามคนที่ไม่ทำตามกฎหมายตาย ก็มีอยู่บ่ ก็บ่มีเนาะ ถ้าไม่ได้รับความยุติธรรมนะ เฮาต้องพึ่งตนเอง นี่ล่ะจั่งว่าพยายามแนะนำให้ทุกคน คนที่รักษากฎหมาย หรือมีหน้าที่มีอำนาจ ถ้าเขาบ่มีความยุติธรรมแล้ว เฮาจงสร้างมันให้ตัวเอง มันบ่กี่คนดอก คนมีอำนาจ ครูก็ซ่างบ่ให้ความยุติธรรม ทหารบ่ให้ความยุติธรรม ตำรวจบ่ให้ความยุติธรรม กรมป่าไม้บ่ให้ความยุติธรรม กรมที่ดินบ่ให้ความยุติธรรม กำนันผู้ใหญ่บ้านบ่ให้ความยุติธรรม สามัคคีกัน ตีนธรรมมันเลยเฮา รู้จักบ่ล่ะ แต่ว่าสามัคคีกันเลย คนที่บ่ได้มีหน้าที่มันหลายกว่าคนที่มีหน้าที่อยู่แล้ว เลยจึงบอกแต่ละคนไว้เด้อ เฮาบอกความลับราชการ นี่คือความจริงใจที่บอกทุกคน เจ้าหน้าที่ทุกหน่วยงานเป็นราชการอิหยังกะซ่าง ถ้ามีเรื่องทะเลาะกับชาวบ้าน ถ้าถูกได้ย้าย ถ้าผิดได้ออก ฉะนั้นอย่าย้าน จักว่าล่ะ ถ้าผิดได้ออก เดี๋ยวจึงบอกว่าถ้ามีหยังรวมตัวกัน ก็ไปกระตืบมันเลย จักว่าล่ะ นี่คือความจริงใจอยากให้ทุกคนรู้ เพื่อเอาไว้เป็นเครื่องป้องกันตนเอง คนเฮาภาษาหยังก็เกิดมาหากินซ้ำตายซื่อๆ เนาะ เกิดมาหากินซ้ำตายซื่อๆ อย่าย้านนะ แต่ว่าตายด้วยความจริง ตายด้วยความยุติธรรม ตายโดยอุดมคติอันเป็นจุดมุ่งหมายเพื่อความถูกต้อง บ่ผิดทางธรรม นั่นแหละ จัดการโลด รวมโตกัน รวมโตกันตั๊ว เนี่ย กฎหมายนี่เฮ็ดไว้เพื่อหยัง เพื่อความอยู่สงบเรียบร้อยของหมู่ประชาชนราษฎร เพื่อความสงบเรียบร้อย เพื่อความเป็นหนึ่งเดียวกัน เพื่อความบ่ถกเถียง เพื่อความบ่เอาเปรียบเด้ แต่ว่าเมื่อผู้รักษากฎหมายเอาเปรียบนะ อย่ายอม จักบ่ล่ะ แต่ว่าต้องเอาตัวเอง หมายถึงความจริงเป็นใหญ่เด้ บ่ได้เอาความลำเอียง บ่ได้เอาความอิจฉา บ่ได้เอาหยังที่บ่เป็นความจริงเด้ ธรรมนั่นแหละสิรักษาเฮาเองนะ ความจริงนั่นแหละสิปกปักรักษาเฮาเอง มันเป็นเหนืออำนาจต่างๆ อยู่แล้วล่ะ อย่ายอม เกิดมาตายเท่ากัน ภาษาหากินซ้ำตาย ย้านแม่งหยังเนาะ เป็นจั่งซั้นแหละ บ่มึงตายกับกูตาย ก็มีสองอย่างเท่านั้นแหละ เพราะว่าบ่มีกฎหมายห้ามตาย ห้ามผู้รักษากฎหมาย ห้ามผู้มีอำนาจตาย บ่มีทาง ตายคือเก่า จักบ่ล่ะ แล้วพวกอันรักษากฎหมายก็ฟังไว้คือกันเด้อ ให้มีน้ำใจต่อกัน ให้มีเมตตากรุณาต่อกัน ฮักสงสารกัน เป็นดุจดังว่า ถ้าเป็นผู้มีอายุก็เป็นคือพ่อคือแม่เจ้าของ เป็นคือลุงป้าอาอาวเจ้าของ เป็นคือปู่ย่าตายายเจ้าของ ถ้าเขาเป็นผู้มีอายุน้อยกว่าก็เป็นคือลูกเจ้าของตั๊ว ถ้าวางจิตเป็นเมตตาแบบนี้มันก็ บ้านเมืองก็สงบเรียบร้อยตั๊ว กรุณาก็เต็มใจซ่อยเหลือกัน มีหยังแนะนำกัน แนะนำด้วยความจริงใจ เต็มอกเต็มใจ บ่แม่นปัดๆ ปายๆ รำคาญ เว้าพอมันแล้ว บ่แม่นเด้ มุทิตาก็อย่าอิจฉาริษยา ยินดีร่วมกันนะ อุเบกขาวางจิตเป็นกลาง บ่ว่าอันนั้นญาติกู ลูกกู ลุงกู หรือนามสกุลกูเด้ บ้านกู บ่แม่น บ่ให้มี ให้เป็นกลางโลด วางจิตเป็นกลางให้มันเป็น นั่นแหละ ตัวเฮาก็สิเป็นผู้ถึงธรรมง่าย เป็นผู้เข้าใจธรรมะง่าย แล้วก็สิ ความจริงนั่นแหละจะรักษาปกปักเจ้าของเอง เพราะทุกอย่างคำว่าประพฤติธรรมนี่ ก็บ่แม่นแต่คำว่าสิมานั่งอยู่ในวัด มาใส่ชุดขาว มาสมาทานศีล มาสวดมนต์ไหว้พระอย่างเดียว นั่นก็เป็นธรรมเหมือนกัน แต่เฮ็ดจั่งใดก็ซ่าง ธรรมะย่อมรักษาผู้ประพฤติธรรม จันทกุมาร ลาวเห็นปุโรหิตนั่นน่ะ จันทกุมาร สมัยหนึ่งพุทธเจ้าเฮาเสวยชาติเป็นโพธิสัตว์นะ ชื่อว่าจันทกุมาร ปุโรหิตนี่โกง ผู้ใดมีเงินจ้างชนะทั้งนั้น บัดนี้คนจน คนยากคนจน หรือว่าบ่ยากจนก็ซ่าง เขาบ่ได้มีอำนาจในการตัดสินคดีนั้นๆ นี่ มันมีมากกว่าคนที่มีอำนาจตัดสินคดีนี่ มันมีบ่กี่คนดอก ว่าสมมุติว่าคือศาลจังหวัดเฮานี่แหละ ก็มีอยู่ในศาลจังหวัดแหละ 10 20 คน แต่ว่าคนที่มันเป็นล้านคนในจังหวัดนี่ เนี่ย คือว่าถ้าถูกเอาเปรียบ รังแกข่มเหง รวมตัวกัน รวมตัวกัน มาทวงความยุติธรรมให้มันได้ ถ้ามีเรื่อง พอเฮ็ดจั่งใดได้เฮ็ดโลด พอเผาก็เผา พอทุบตีทำลายก็ทุบตีมันโลด แต่ว่าเฮาบ่ได้เอาความแพ้หรือความชนะ แต่ว่าขอให้ได้รับความยุติธรรมเท่านั้นเอง พวกข้าราชการทั้งหลาย ว่าเจ้าของมีอำนาจนะ ถ้าผิดให้ออกจากราชการ ถ้าถูกให้ย้าย เพราะเจ้าบ่มีวิจารณญาณในการที่สิปกครองคน และให้ความยุติธรรมกับคนบ่ได้ กับประชาชนชาวราษฎรบ่ได้ นี่แหละ เขาจั่งบอกความจริงแต่ละคน เฮ็ดโลด ตายคือเก่าหั่นแหละ จันทกุมาร ลาวไปตัดสินคดีความ เพราะว่าลาวนั่นน่ะ แอบสังเกตมานานแล้ว เบิ่งปุโรหิตผู้นี้ ว่าถ้ามีผู้ใดมีเงินจ้าง ผู้นี้จ้าง 50 ผู้นี้จ้าง 100 ผิดหรือถูกกูไม่รู้ แต่ว่ากูรับสินบน คนทุกข์คนยาก คนจนน่ะ เขาสิเอาเงินไสมาจ้าง คนมีเงินตั๊วมันจ้างได้ เศรษฐีจั่งจ้าง ฮู้จักว่าเจ้าของผิดเต็มที่แย่ แต่ว่ากูสิชนะ กูสิโกงเอาดินของคนผู้นี้ กูสิโกงเพื่อสิไปยึดสมบัติของเขาให้ได้ กูสิโกง บ่ได้อันหนึ่งก็เอาหนึ่ง บ่ได้ขี้ดินกูก็สิเอาลูกมึงมาเป็นเมีย ทั้งๆ ที่มันบ่เป็นความจริง นั่นแหละ ลาวสังเกตมานานแล้ว ประชาชนราษฎรนี่ลื้อคดี ไป ต่างๆ มาฟ้อง ลาวก็เลยเข้าไปตัดสินคดีเอง จนถึงที่สุดแล้วลาวรื้อฟื้นสืบค้นคดีเก่าๆ มาเป็น 10 ปี แล้วฟื้นจนได้รับความยุติธรรมทั้งเบิดเลย บาดนี้บักห่าปุโรหิตนั่นนะ บักศาลขี้โกงนั่นนะ ขาดลาภสักการะ ขาดรายได้ เลยหาวิธีที่สิฆ่าจันทกุมาร มื้อหนึ่งพระราชาฝันว่าได้ไปสวรรค์ ก็เลยไปเว้าให้ปุโรหิตในกลุ่มเทิงโหราศาสตร์นำนั่นแหละเว้า เขาก็ดูนั่นดูนี่เบิ่งแล้ว ฝันว่าได้ไปสวรรค์ พ่อเพิ่นนั่นนะ ก็เลยบักปุโรหิต อันบักศาลขี้โกงนี่ มันเลยแทรกซ้อนเข้ามาว่า ถ้าพระองค์อยากไปสวรรค์ทั้งเป็นยิ่งดี การไปสวรรค์ทั้งเป็นนี่ อายุก็ยืนพร้อม แล้วก็พระองค์ก็เห็นแล้วตัวนางฟ้านางสวรรค์มีแต่ผู้งามๆ จั่งซั้นจั่งซี้ มันหาเนาะเด้ โอ้ ตามธรรมดาแล้วนี่ก็ คนมันก็อยากได้แนวนั้นอยู่แล้ว คนมันเห็นแก่ตัวเนาะ เฮ็ดจั่งใดสิได้ไป นั่น มันดึงผู้อื่นมาเกี่ยวนำเด้บาดนี้ รู้จักบ่ล่ะ จุดหมายจริงๆ มันคือแค่ว่าอยากฆ่าจันทกุมารผู้เดียวเท่านั้น แต่ว่ามันไปดึงผู้อื่นมาเป็นลูกมือ ท่านต้องบูชายัญด้วยแพะ 100 500 ด้วยวัว 500 ควาย 500 เนี่ย แล้วก็เด็กน้อย หญิง 500 ชาย 500 นี่มันเว้าไป ก็ไล่ว่า แล้วก็ต้อง พระองค์ต้องตัดใจบูชายัญด้วยของรัก นั่น มันว่าไปเห็น แม่นหยังของรัก ก็ลูกตั๊วบาดนี่ เนี่ย มันสิไปเน้นเอานั่นแหละ จุดหมายมันเอาผู้นี้ แต่ว่ามันสิดึงอันอื่นๆ มาเป็นเครื่องมือนำ บูชาด้วยของรักนี่ หลานก็อันเป็นที่รัก นั่น เห็นบ่ล่ะ หลานก็เป็นที่รัก ถ้าพระองค์ตัดสินใจ บุคคลที่รักที่สุดกับเพิ่นก็ลูกชายเดียวบัดนี้ เห็นบ่ล่ะ คือมโหสถน่ะ โอ้ย บ่แม่น หยังจันทกุมารน่ะ เป็นลูกชายเดียวอยู่แล้ว เรียกว่า ยิ่งเป็นลูกชายของพระองค์นี่ ยิ่งสิได้ขึ้น เมื่อลูกชายของพระองค์ได้ถูกบูชายัญในขณะนั้น โดยการทำพิธีโดยหมู่พราหมณ์ทั้งหลาย นางฟ้านางสวรรค์จะเอารถทิพย์มารับเอาพระองค์ทันทีนั่นน่ะ โอ้ย ใจมันดูดเจ้าๆ เขาติ คือใจมันดึงดูด อยากเฮ็ดได้บัดนี้ ก็เลยมีคำสั่ง คำสั่งแล้วคำสั่งอีก ให้พากันขุดหลุม สิบูชายัญ ขุดหลุมเพื่อสิฝังช้าง ฝังม้า ฝังแพะ ฝังแกะ ฝังงัว ฝังควาย ตลอดทั้งคนนั่นแหละ รวมกันในหั่น อย่างละ 500 500 พนัดดา คือหลานก็สิเอาอีก เบิ่งดูนี่ หลาน หมายถึงลูกจันทกุมารนั่นแหละ แล้วก็ยิ่งเป็นบุคคลอันที่รักสุดเป็นดุจดังแก้วตาดวงใจ ก็คือจันทกุมารบัดนี้ เนี่ย ทำพิธี เห็นบ่ จั่งซั้น ทำพิธีกันแล้ว ดึงงัวดึงควายมา ดึงแพะดึงแกะมา อย่างละ 500 เอาคนมาไว้ปากหลุม สิประหารฟันคอลงสิ นั่นก็ ไอ้จันทกุมารก็ขอแล้วขออีก ผู้เมียก็ขอแล้วขออีก พุ้น เอาไปมาแล้วสิเอาฮอดเมียเจ้าของพุ้น ไปบูชายัญนำ ลูกสะใภ้ผู้นั้นก็สิถืกบูชายัญไปนำทั้งเบิด ถึงสองครั้งสามครั้ง มีการต่อรองยื้อยั้งกันไว้ แต่ว่าใจหนึ่งก็บ่อยากเฮ็ด จักก็ละ แต่ปุโรหิตนี่มันก็ยุยงเรื่องอัน พระองค์บ่เห็นบ่ ตอนพระองค์ได้นอนกับนางฟ้าน่ะ ใจก็ดูดขึ้นมาอีก เห็นบ่ ตกอยู่ใต้อำนาจกามนี่ธรรมดาบ่ อำนาจตัวนี้ อำนาจราคะนี่ธรรมดาทีนี้ เอา ตัดสินใจ เอา ตัดสินใจเฮ็ดเนี่ย สองครั้ง สามครั้ง สี่ครั้ง ห้าครั้งก็เฮ็ดบ่ได้ ผู้ยั่วก็ยั่วตลอดเด้ บักห่านั่น ปุโรหิตาจารย์ อันบักขี้โกง นักกฎหมายขี้โกงนั่น ยั่วแล้วก็ยั่วอีก ในสุดท้ายจันทกุมารก็เปิดเผยความจริง อันความจริงแล้วนี่ มีเฉพาะลูกผู้เดียวเท่านั้น ที่ปุโรหิตนี่ต้องการฆ่า เพราะว่าลูกรื้อฟื้นคดีมาเป็นร้อยๆ คดีนี่ มาตัดสิน เพื่อให้ได้รับความยุติธรรมแก่หมู่ประชาชนราษฎร ประชาชนราษฎรถูกปุโรหิตผู้นี้ขี้โกงข่มเหงเอาดินเขาก็มี หรือว่าผู้ใดมาจ้างเพื่อให้พลิกคดีชนะได้ เฮ็ดไปเบิด ทางปุโรหิตมันก็ต่อต้านล่ะ ที่เห็นบ่นี่ ใส่ร้ายข้าพระองค์ ซึ่งข้าพระองค์เป็นผู้มีความรักความหวังดี จงรักภักดีกับพระองค์เป็นอย่างยิ่ง อยากให้พระองค์ไปสวรรค์ อยากให้พระองค์มีความสุขทั้งๆ ที่บ่ทันได้ตาย พระองค์ก็เห็นน่ะตั๊ว สวรรค์ทั้งเป็นที่ฮู้แล้ว ที่เห็นแล้ว ที่ฝันนั่นแหละ ฝันเห็นนั่นแหละ ถ้าพระองค์อยากไปทั้งที่บ่ได้ฝันนี่ จะต้องจัดการจันทกุมารเดี๋ยวนี้ ว่า มันก็ว่าไปจั่งซั่นน่ะ นั่นแหล้ว ว่าจัดการเดี๋ยวนี้ ตัดสินใจสิเอาอีหลีได้บาดนี้ นั่น พ่อก็ดี เห็นบ่ อำนาจแห่งราคะ ความยินดีพอใจในรูปรสกลิ่นเสียงแห่งกาม จั่งซั่น ตัดสินใจฮ้อนพระอินทร์อยู่เทิง ฮ้อนอาสนะพระอินทร์ติ พระอินทร์อยู่บ่ได้ เพราะว่าผู้นี้สิตัดสินใจ บ่เหลียวเบิ่งหน้าไผ แม่ก็อ้อนวอนขอร้อง แม่ของจันทกุมารบวงสรวงเทวดาแบบนั้นแบบนี้ อ้อนวอนขอร้องจั่งซั่นจั่งซี้ สารพัด ก็บ่มีผู้ใดมาซ่อยได้ บ่ว่าเมีย บ่ว่าลูก บ่ว่าหลาน อ้อนวอนเทิงปู่เจ้าของเองล่ะ อ้อนวอนจั่งซั่นจั่งซี้ก็บ่ยอมเหลียวเบิ่งหน้า หันหลังให้จั่งซี้นะ หันหลังให้สักแง็ก เพราะว่าหยัง อำนาจกามราคะมันฆ่าผู้ใดก็ได้ เพื่อสนองตัณหาแห่งตน เห็นบ่ล่ะ จั่งซั่นแล้ว บ่ได้ฟังอิหยัง สุดท้ายแล้วก็พระอินทร์อยู่บ่ได้ติ เกิดความเร่าร้อน อาสนะแข็งกระด้าง เหงื่อรักแร้ออก บักมันต้องมีเหตุ มองมาเบิ่งยังโลกมนุษย์ ตรวจโลกมนุษย์เบิ่ง เห็นแล้ว โอ้ นี่ คนมีบุญ คนมีศีล คนมีธรรม คนมีสัจจะ กำลังเดือดร้อน เฮานี่อยู่บ่ได้ จำต้องลงจากแท่นกำพลศิลาอาสน์อันนี้ลงไป นั่นแหละ ลงไปก็แสดงกายขึ้นเป็นยักษ์บักใหญ่ ถือกระบองเป็นไฟที่ลอยอยู่ระหว่างท่ามกลางอากาศ ตวาดเสียงลงมาอย่างดังกึกก้อง มันมีอยู่ไส คนสิมาบูชายัญด้วยชีวิตของผู้อื่นแล้วสิไปสวรรค์ตั๊วบาดนี้ ก็ซั่นก็สิบูชายัญโตของมหากษัตริย์นี่เองนะ คือพ่อของจันทกุมาร จักบ่ แล้วสิให้ผู้อื่นไปสวรรค์ ท่านสิยอมเต็มใจอยู่บ่ วะ บ่ได้เต็มใจแน่ นั่นแหละ ก็เลยถูกสั่งสอนหลายอันหลายอย่าง สุดท้ายแล้วก็พระอินทร์สิฆ่าเอาติ แต่อินทร์บ่ฆ่าไผดอก แต่ว่าทำท่ากระบองไฟสิตีลงมาทางนี้ก็ฮ้องเหวอย่านตายไปติบัดนี้ โปรดไว้ชีวิตอันผู้ข้าด้วยเถิด ผู้ข้าสิไว้ชีวิตจันทกุมารตลอดทั้งช้างม้าวัวควายและเด็กน้อยทั้งหลายเหล่านี้เลยนะ นั่นแหละ จึงบอกว่าสัจจะคือความจริงในสิ่งที่เฮาทำนั่นนะ สิเป็นเครื่องปกปักรักษาเฮาเอง ฮ้อนอาสนะของผู้มีอำนาจเองดอก พระอินทร์ลงมาจัดการเองนั่นแหละ จั่งว่าปล่อยหมู่สัตว์ทั้ง 500 ช้าง 500 งัวควาย 500 แกะ 500 แพะ 500 อิหยังก็ว่าไปนั่นแหละ ตลอดทั้งพระลูกหลานของเพิ่นเองนั่นแหละ แต่ว่าถึงกระนั้นน่ะ ปุโรหิตนี่ พระอินทร์ก็ว่าสิฆ่าเหมือนกัน แต่ว่าจันทกุมารขอไว้ เห็นบ่ล่ะ พระโพธิสัตว์เจ้าทั้งหลาย เมื่อมีโอกาสได้เอาคืน บ่เอาคืนเด้ เข้าใจบ่ล่ะ เมื่อมีโอกาสได้เอาคืน ไม่เอาคืนเด้ ประชาชนลุกฮือขึ้น ปลดตำแหน่งกษัตริย์ คือพระอินทร์นั่นเป็นผู้เว้าเรื่องราวต่างๆ ให้ฟังแล้วว่าบ่มีดอก คนที่มาฆ่าคนแล้วไปสวรรค์ทั้งเป็น บอกเรื่องราวต่างๆ มีแต่บาปเท่านั้น เฮ็ดจั่งใดฆ่าเจ้าเอาของเพื่อสนองตัณหาตน เอาชีวิตของบุคคลผู้อื่นไปบูชาเพื่อให้เจ้าของไปสวรรค์และมีความสุข มีแต่นรกกับนรกทั้งนั้น พระอินทร์สอน เมื่อรู้จักคุณงามความดี เป็นที่มาของคุณงามความดี แล้วประชาชนก็ลุกฮือขึ้นปลดตำแหน่งกษัตริย์ ก็พ่อจันทกุมารนั่นแหละ ค เขาสิฆ่าเอาติ ประชาชนมันหลายเด้บัดนี้ เห็นบ่ล่ะ คนทุกข์คนยากมันหลายกว่า เขาสิฆ่าเอา มโหสถก็คุกเข่าลงขอร้องอ้อนวอน ให้หมู่เหล่าประชาชนได้อโหสิกรรมให้กับพ่อเพิ่นเอง อย่าฆ่าเลย เฮ็ดจั่งใด ถ้าจะฆ่าพ่อก็ฆ่าผู้ข้าแทนซะ แน่ เบิ่งดูมันธรรมดาบ่ ให้ฆ่าผู้ข้าแทน แต่ขอชีวิตพ่อไว้ ในสุดท้ายแล้วก็เลยให้อัน เอาไปไว้ในเขตชายแดนชนบท บ่ให้อยู่ในเมือง บ่ให้มาปกครองเมืองอีก ก็เอาไปไว้นั่นแหละ เอาพ่อไปไว้แล้วเพิ่นก็บ่ถิ่มดอก แต่ว่าบ่มีอำนาจอิหยัง ก็ส่งข้าวส่งน้ำเป็นธรรมดา ก็อยู่สุขสบายคือเก่าแหละ สำหรับพ่อเพิ่น บัดนี้กล่าวมาถึงปุโรหิตาจารย์ ปุโรหิตาจารย์นี่ก็ เขาก็สั่งประหารคือกันเด้ แต่ว่าจันทกุมารก็ขอชีวิตไว้คือเก่า นั่น ว่าจะเฮ็ดเถาะ แต่คนเฮามันหลงผิดกันได้ ความนั้นความนี้ สุดท้ายแล้วประชาชนบ่ยอม ถืกตีนตายเบิด ถืกตีน เขาบ่ยอมติ เขาได้ไม้ได้ค้อนกัน รุมตีเอาเลยแหละ แล้วก็เนรเทศลูกเมีย หลานเหลนหลานในตระกูลนั่น หนีออกไปอยู่ในเขตนั่น ให้เป็นทาส มันบ่ธรรมดาเด้ การทำเลวครั้งเดียว ตกฮอดลูกหลานเจ้าของเอง เพราะว่าเจ้าของเองอะ ไปข่มเหงรังแกเอาทรัพย์สมบัติต่างๆ ที่เป็นของคนทุกข์คนยาก ให้เขาเดือดร้อน หรือไปเลี้ยงลูกเลี้ยงเมีย เลี้ยงบริวารเจ้าของเองแม่นบ่ กรรมก็ตกแก่ผู้อยู่กินนำกันคือเก่า เขาก็เอาเป็นทาสติบัดนี้ นั่นจั่งซั้นแล้ว ส่วนปุโรหิตนั่นน่ะ ทนไม้ค้อนบ่ได้ ตาย ตกนรก จั่งซั้นตั๊ว มันตายโดยมันแค้นจันทกุมารพร้อมเด้ มันตายแบบ กูสิอาฆาตมึงตลอดไปจั่งซี้นา มันก็ลงนรกไป เป็นกัป ธรรมดาวะ นั่นแหละ ยกตัวอย่างให้ฟัง ถ้าเฮามีความจริงสักอย่าง เป็นคนที่ทำความดีตามความเป็นจริงสักอย่าง เฮาบ่ผิดสักอย่าง ตามความเป็นจริง แล้วเฮาบ่ต้องการเอาเปรียบ บ่ต้องการแพ้ บ่ต้องการชนะนะ คือเฮาบ่ได้ทำเพื่อชนะ แต่ว่าเฮาต้องการแค่ความยุติธรรม ไม่ถือเอาความแพ้มาเป็นเกณฑ์ ไม่ถือเอาความชนะมาเป็นเกณฑ์ แค่ว่าต้องการความยุติธรรมให้กับตนเองแค่นั้นเอง ฉะนั้นต้องสู้ ถ้าเฮาบ่สู้ แล้วไผสิสู้ ถ้าเฮาบ่หาความยุติธรรมให้แก่ตน ไผสิหาให้ ถ้าผู้รักษากฎหมายหรือผู้มีอำนาจหน้าที่บ่มีความยุติธรรมแล้ว ฉะนั้นเฮาต้องเฮ็ดเอาเอง เข้าใจบ่ล่ะ เฮ็ดจั่งใดมันก็ตายอยู่แล้วนี่ จักว่า นี่เฮาบ่ได้ย้านเด้ เฮ็ดไปส่ำตายนั่นเด้ จั่งซั้นแล้ว แต่คนก็ยังเกิดมาหากินส่ำตายนี่ บ่ได้ต่างจากไก่เด้ล่ะ แต่ละมื้อแต่ละเว็นเนาะ ไก่ที่มันเลี้ยงลูกน่ะ แต่เช้าแล้วบินพากันลงออก เขี่ยหากินนำกอหญ้ากอคา เขี่ยหากินนำพื้นบ้าน พอลักอิหยังคนกินได้ก็ลักเด้เนาะ จิกกระสอบข้าว จิกนั่นจิกนี่ขึ้นบิน เขี่ยปิ้งปลาท่งปลาทู เขี่ยอิหยังลงมาหาจิกกิน หากินส่ำตายคือไก่นั่นแหละ คนก็เลยสิต่างอิหยังเดี๋ยวนี้ สิไปต่างจากไก่บ่เดี๋ยวนี้ เลี้ยงลูกหลายคนหลายโต คนก็ดี ไก่ก็ดี ถ้าแม่น่ะ กุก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 เอาลูกมาก็จิบเหยื่อตัวนั้นตัวนี้ ลูกกับลูกก็จิกกันเอง คนก็บ่ต่างกันเด้ ลูกกับลูกก็ผิดกันเอง เห็นบ่ บัดนี้ใหญ่ขึ้นมา ไปมีครอบครัวไผครอบครัวมันก็ตีกันเองเนาะ เอ้ย มันบ่ได้ต่างจากไก่ดอก ให้มันดีกว่าไก่นี่เลย คนมีศีลธรรมคุณธรรมเท่านั้นเด้ คนสิต่างจากสัตว์ เพราะมีคุณธรรมเท่านั้น นอกนั้นอันเดียวกัน ไก่ หมา คนเสมอกัน จักบ่ล่ะ คนนี่ทำลายได้ยิ่งกว่าสัตว์อื่นส่ำตั๊วเนาะ โหดเหี้ยมอำมหิตกับคนนี่แหละ หมามันหากินอิ่มมันเซาเด้ จั่งซั้นล่ะ แล้วคนนี่ กูหาเก็บหากำ แล้วก็ทำเลวระยำ เบียดเบียนเอาของผู้อื่นอีก เลวกว่าหมาอีกเนาะ เห็นบ่ซั่น นั่นแหละ เพิ่นจะคิดว่าเจ้าของเป็นสัตว์ประเสริฐเด้ คนที่ประเสริฐได้คือคนที่ฝึกหัดดัดตน เป็นคนที่มีคุณธรรม เป็นคนที่มีเมตตากรุณามุทิตาและอุเบกขา แม่นบ่ถึงที่สุดก็ช่าง แต่ว่านี่มีคือธรรมครองใจอันนี้อยู่ โลกเจริญก็เจริญได้เพราะว่ามีเมตตานี่หนึ่งเด้ ความเมตตาคือความรักปรารถนาหวังดีซึ่งกันและกัน ดุจดังว่าเสมอด้วยตน รักตนเสมอผู้อื่น รักผู้อื่นเสมอด้วยตน บ่ได้อยากให้ผู้ใดมาลำบากลำบน มีสิ่งใดที่พอช่วยเหลือได้ นี่คือกรุณา ก็ช่วยเหลือกันไป ด้วยวัตถุสิ่งของ ด้วยกำลังแรงกาย ด้วยการแนะอาชีพและการงาน เนี่ย นี่เด้ โลกมันเจริญ เจริญแนวนี้เด้ มุทิตา บ่อิจฉา บ่ริษยา เห็นผู้ใดได้ดีในทางที่ดี ก็ยินดีด้วย บ่มีใจอยากให้เขาล่มจม ทีนี้ก็วางจิตเป็นกลางให้มันเป็นนะ บ่เข้าข้างพุ้น บ่เข้าข้างพี้ บ่มีอคติ บ่มีฉันทคติกับบุคคลผู้ใดผู้หนึ่ง บ่มีว่า อันนั้นญาติกู กูต้องให้ญาติกูได้หลายกว่า หรือว่าให้คณะหมู่พวกที่หวังผลประโยชน์ร่วมกันได้หลายกว่า ให้ชนะหรือหยังก็ว่าไป ที่เพิ่นว่า ถ้าศีลธรรมบ่กลับมา โลกาสิวินาศ ก็ถูกต้องล่ะ จั่งว่า บัดนี้เฮาสิบ่อาจสามารถที่สิไปควบคุมคนให้มันเป็นไปได้เสมอกันเบิดนะ มันบ่ได้ดอก เฮาก็เลยต้องควบคุมเป็นเจ้าของเอง ต้องครองคุณธรรมด้วยตนเองนั่นแหละ เพราะว่าธรรมก็รักษาผู้ประพฤติธรรมอยู่แล้ว คำว่าประพฤติธรรม เป็นคนมีความซื่อสัตย์สุจริต แม่นบ่เข้าวัดก็ซ่างเด้ แต่ว่ามีความซื่อสัตย์สุจริตในตนเองแหม ก็เรียกว่าประพฤติธรรมแล้ว จั่งว่าแต่ละคนแต่ละคนนั่นน่ะ อย่าเสียเวลาในการโกหกทำให้ตัวเองรอด แต่ผู้อื่นเดือดร้อน อย่าไปเฮ็ด เว้าจริงๆ ไปโลด อิหยังก็จริงไปโลด คนดีหายากคักกว่าเพชรนิลจินดาอีกเด้อ คนดีมีค่ากว่าทุกสิ่งเด้ คือพระพุทธเจ้านี่ หาค่าเทียบเปรียบประมาณบ่ได้ โลกสี่โลก 100 โลกนี่ก็บ่อาจสามารถที่ไปซื้อเพิ่นได้เด้ และคนดีบ่มีขายเด้ และคนดีก็บ่ขายความดีแห่งตนพร้อม เข้าใจบ่นี่ คนดีก็ต้องทำให้ผู้อื่นดีได้ด้วย ถือว่าคนดีถึงแม้ว่าจะมีคนเลวมาทำให้คนดีนั้นน่ะเป็นคนเลวดุจดังตน ก็ไม่อาจสามารถทำให้คนดีเปลี่ยนใจได้ จักว่าล่ะ จึงบอกว่าคนดีนั่นน่ะไม่มีขาย ถ้าอยากได้ทำเอาเอง คนดีน่ะบ่มีขายดอก ถ้าอยากได้เฮ็ดเอาเอง แต่คนดีจริงๆ นั่นน่ะบ่อาจสามารถสิซื้อขายได้เด้อ เป็นจั่งซั้น บ่มีอิหยังสิมีค่าเทียบเท่าคนดีดอก คนดีเพียงคนเดียวเนี่ย สามารถที่ให้ผู้อื่นดีได้ด้วย นับประมาณบ่ได้ก็แล้วกัน ยกตัวอย่างคือพระพุทธเจ้าเป็นต้น เอาที่เข้าไปสู่พระนิพพานนี่มีเท่าใดแล้ว นับบ่ได้เด้ ตั้งแต่เทศนาครั้งแรกก็บรรลุอรหันต์นะ เท่าใดแล้ว 18 โกฏิ แสดงว่า 180 ล้านเนาะ แต่โสดา สกิทาคา อนาคาอีกประมาณบ่ได้ จักสิเท่าใด บ่ว่าสิทั้งมนุษย์และอมนุษย์ แต่เพิ่นแสดงธรรมมานี่ ลามมาฮอดถึงเฮาเองนี่ ยืดมาฮอดพวกเฮาเอง เฮาก็ได้ตัวอย่างนิติ แบบอย่างกับแบบอย่างมาจากพระพุทธเจ้าเด้นี่ จึงบอกว่าคนดีสามารถทำให้ผู้อื่นดีได้ด้วย คนดีจริงๆ แล้วนั่น ถึงจะมีคนเลวมาคอยขัดขวาง ก็ไม่อาจสามารถที่จะทำให้คนดีเนี่ยเลิกทำดีได้ แล้วก็ไม่อาจสามารถทำให้คนดีนั่นแหละกลายเป็นคนเลวดุจดังคนเลว คนชั่ว มาพาล มาขัดขวาง บ่อาจสามารถ เขากระทำดีของเขาไปจนตาย จั่งซั้น หรือว่าคนดีมันหายากยิ่งกว่าเพชรนิลจินดา เอาเพชรบ่อึดเด้อ ไปเบิ่งในร้านติซั่นเนาะ หลายกว่าคนอีก เห็นบ่แท็กซี่ ซั่นตั๊ว ทองมันนั่นสิอึดอยากหยัง หาเบิ่งดูคนดีจั่งอยู่ไส ผู้ใดอยากได้คนดีก็เฮ็ดเอาเองตั๊ว มีเมตตา รักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น บ่มีจิตใจคิดทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์ นี่ดีที่หนึ่ง กรุณา นี่คือการช่วยเหลือแบ่งปัน เต็มที่แม้กระทั่งชีวิตตนก็ให้ได้ นี่ มุทิตา บ่เคยมีความอิจฉาริษยากับไผ ยินดีด้วยตลอดกาล อุเบกขาวางจิตเป็นกลาง ไม่มีเขาไม่มีเราพร้อม นี่ดีที่หนึ่ง เว้าดีที่หนึ่ง บ่มีความลำเอียง นี่เป็นมารดาบิดา นี่เป็นญาติสายโลหิต นี่เป็นตระกูลของมารดา นี่เป็นตระกูลของบิดา บ่มี นี่เป็นคณะหมู่พวก บ่มี มีแต่ความจริงล้วนๆ นี่วางจิตเป็นกลาง นี่คือคนดีที่หนึ่ง จั่งซั้น ส่วนเฮาบ่ได้ที่หนึ่ง เฮาก็รองลงมาเอาเว้ยเนาะ นั่นแหละ แล้วจึงว่าให้ทุกคนมั่นใจในการกระทำความจริง ความจริง ความดีจริง บ่แม่นเลวจริงเด้ มันก็ยังหาก ให้ตั้งใจมั่นใจโลด เฮาจั่งสิบ่เสียดายเวลาที่ได้มาเกิดเป็นคน การเกิดเป็นคนนี่ก็ยากในระดับหนึ่งแล้ว การสิมาเกิดมาเห็นพระพุทธเจ้านี่แฮ่งยากคักกว่าเกิดเป็นคนอีกเนาะ 90 แสนโกฏิที่จะผ่านไปได้แม้เพียงองค์หนึ่ง ไม่รู้ว่าจะได้หรือไม่ได้ ไม่รู้ว่าจะมีหรือไม่มี บ่ได้ธรรมดาบ่ 90 แสนโกฏิแหม คนสิมาเป็นคือพระพุทธเจ้าแหม เพียงหนึ่งนี่นะ ป๊าดโธ่ เพียงหนึ่ง 90 แสนโกฏิ จั่งซั้นแหละ แล้วก็การเกิดเป็นคนนะ แม่น้ำ 42 แสนโยชน์ เอาคูณ เอา 16 คูณ แล้วจั่งมาวัด เอาเป็นเชือก เป็นวงกลม เป็นน้ำหุ้มไว้บัดนี้ เต่าตาบอดอยู่กลางทะเล ถิ่มกระบอกไม้ไผ่ที่เขาปลดไว้บ่ดีเป็นกองไว้แล้วนะ มันสิโผล่ขึ้นจากน้ำเทื่อหนึ่งน่ะ 100 ปีได้จั่งโผล่เทื่อหนึ่งจั่งซี้ 100 ปีโผล่ขึ้นจากน้ำเทื่อหนึ่ง ไปปั๊บเข้าในกล่องนี่พอดีเลยนี่ นี่แหม การเกิดเป็นมนุษย์ยากขนาดนี้เด้ ตาดีก็มึงดีโลดนะ กูโผล่ซุมื้อพุ้น จักมันสิอยู่ไสอันนั้นเนาะ 42 แสนโยชน์แหม โอ้ย มันสิกว้างสิใหญ่ปานใดซั่น โยชน์หนึ่งมี 16 กิโล ก็เอาคูณ 42 ติ 42 แสนเด้ เข้าใจว่าละบาดนี้ นั่นแหละคือการเกิดเป็นมนุษย์ก็ยากขนาดนั้นแล้ว บัดนี้พระพุทธเจ้าเกิดยากกว่านั้นอีก สิว่าเท่าใด มันเทียบบ่ได้ดอก เรียกอสงไขย จักสิเรียกว่าจั่งใดอีก นั่นแหล้ว บัดเฮาเกิดมานี่ จักสิเกิดไปพ้อพระพุทธเจ้าหรือบ่พ้อบัดนี้ แม่นบ่ล่ะ นี่ขนาดมีพระพุทธเจ้าอยู่ตอนนี้ พุ้น ฆ่ากันอยู่อันต่างประเทศพุ้นเนาะ นั่นแหล้ว นั่นแหละ ความโกหก ความหลอกลวง ความบ่จริง ความอิจฉา ความริษยา ความบ่มีเมตตากรุณามุทิตาอุเบกขาเป็นเครื่องนำใจ ก็เลยไปเกิดอยู่หม่องที่มันมีสัตถันตรกัป สถานที่ที่มีสงครามเด้ คำว่าสัตถันตรกัป บ่แม่นว่ากัปนั้นๆ ที่มีแต่สงครามปนอยู่ตลอด บ่แม่นแบบนั้นเนี่ย โรคันตรกัปนี่สถานที่ที่มีโรค สัตถันตรกัปนี่ เขามันไปปนอยู่นำเขา ปาเลสตรงสไตล์ เขายิงกันอยู่พุ้น บ่เห็นบ่ล่ะ พุ้น เขากำลังฟาดกันอยู่นั่น ประเทศหยังแน่ล่ะ ฮามาส ฮามิด อิหยังเขานั่นแหละ อันซั่นแล้ว นั่นแหละคือความที่เกิดมาเป็นคนก็ยากขนาดนั้น เพราะว่าหยัง คนพวกนี้ ที่จริงคนทุกคน สัตว์ทุกตนทุกตัวนี่ เคยเกิดมาพบพ้อพระพุทธศาสนานำกันทั้งหมด เข้าใจบ่ล่ะ เคยเกิดมาพ้อเบิดแล้ว แต่ว่าความเป็นมิจฉาทิฏฐินี่แหม ตัวสำคัญมัน เห็นบ่ เวลามันมาเสียเวลา เห็นบ่ ขนาดเกิดเป็นคนมาแล้วก็ยังได้ไปแล่นหนีลูกปืนอยู่ บางพวกบางประเภทเกิดมาพบพระปัจเจก มีคนหลั่งไหลเข้าไปทำบุญกับพระปัจเจก แค่ว่าย่างผ่านหน้านี่ เป็นช่วงระยะเวลาแค่สั้นๆ จั่งซี้ เกิดความหึงหวงที่ดินเจ้าของเอง หวงแม้กระทั่งคันนา บางคนก็เรียกว่าหวงแม้กระทั่งชื่อเสียง ยกพวกยกคนไปไล่เพิ่น ไปเผากุฏิวิหารเพิ่น ไปทุบอุแอ่งน้ำเพิ่นต่างๆ ไปตบตีเพิ่น บางพวกก็ไปฆ่าเพิ่นเด้ นั่นแหละ ด้วยเวรกรรมอันนั้นแหละ ที่มัน เขาเอาไปรวม พวกเลวๆ เนี่ย เขาเอาไปรวมกันไว้พุ้นเด้ เขาเอาไปรวมกันไว้นะ กาลเวลาอันสมควรแล้วก็เอาไปจุ่มกันฆ่ากันเอง บางภพบางชาติก็มาเจอพระพุทธเจ้า กล่าวตู่ใส่ร้ายพระพุทธเจ้า เห็นบ่ล่ะ กล่าวตู่ใส่ร้ายพระพุทธเจ้า พระสงฆ์ แล้วก็บิดเบือนธรรม หรือกล่าวตู่ธรรมคำสอน คือกล่าวตู่คำจริง เนี่ย ก็ไปจั่งซั้นคือกันนี่ล่ะ จั่งซั้นแล้ว นี่คือมิจฉา มิจฉาทิฏฐิโทษร้ายแรงยิ่งกว่าอนันตริยกรรมที่สำนึกได้ อนันตริยกรรมที่สำนึกได้ยังมีวันพ้น เข้าใจบ่ คือเทวทัตนี่มันเรียกว่าอนันตริยกรรม พยายามฆ่าพระพุทธเจ้าหลายครั้ง พยายามฆ่า ส่งนายขมังธนูไปยิงถึง 16 ครั้ง 1 2 4 8 16 จนฮอด 32 ส่งผู้ใดไป ส่งผู้ใดไป บวชเบิด นี่แหละ บาดสุดท้ายมามันจั่งไปกิ้งขี้หินใส่เพิ่นเองนั่น ก่อนหน้านั้นอีกก็คือปล่อยช้างนาลกิลิง เมาเหล้า เอาเหล้ามอมช้าง เห็นมันเป็นตกมันนั่นนี่ ครั้งแล้วครั้งเล่า ครั้งแล้วครั้งเล่า เห็นบ่นี่ จั่งซั้นแหล้ว แต่ว่าบาดสิตาย แผ่นดินสูบมันเลวหลาย แผ่นดินสูบ แค่ว่าสำนึกได้กับถวายกระดูกข้าง เป็นพุทธบูชา ข้าพเจ้าขอถวายกระดูกข้างอันนี้ เป็นพุทธบูชา ข้าพเจ้าขอถึงพระพุทธเจ้าว่าเป็นที่พึ่งที่ประเสริฐ ขอถึงพระธรรม ขอถึงพระสงฆ์ พอตัดสินคำตัดสินปึ๊ดลงไปเลย นั่นแล้วมันสำนึกได้ นี่ยังมีวันพ้นเด้ แต่ว่ามิจฉาทิฏฐินี่บ่มีวันพ้น เวียนว่ายตายเกิด สูงต่ำ สูงต่ำ สูงต่ำอยู่หั่นแหละ เกิดเป็นหยังก็ทุกข์แม่งเบิดคือเก่าแหมเนาะ เทวดาก็ทุกข์เด้ พรหมก็ทุกข์เด้ บ่แม่นว่าบ่ทุกข์เด้ เพราะว่ามันเบิดอายุตัวนั้นแล้ว มันก็ปึ๊ดลงคือเก่าเด้บัดนี้ จักว่าจักปึ๊ดลงบ่เดี๋ยวนี้ ส่วนมากลงนรกเด้อ กินบุญเบิดแล้วก็ยังแต่บาปก็ลงพุ้นตั๊ว แม่นบ่ล่ะ จั่งซั้นแล้ว จั่งซั้นเพิ่นสิกระซิบฟ้าก้าวไว้บ่ เทวดาทั้งหลาย น้อยนักนะที่จะเกิดมาเป็นมนุษย์ เห็นบ่ นอกนั้นลงสู่อบายภูมิอีก เหมือนกันกับขนโคและเขาโคนี่เอง มนุษย์ก็เหมือนกัน น้อยนักนะที่จะเกิดเป็นมนุษย์อีก หรือจะเกิดขึ้นเป็นเทวดานั่น ส่วนมากก็ลงอบายอีก ว่าซั่นสิว่าเศษดินที่ปลายเล็บบ่ เนี่ย อันนี้กับขี้ดินเบิดโลกอันใดหลายกว่ากัน ขี้ดินเบิดโลกนี่แหละ นี่คือมนุษย์ทั้งหลาย สัตว์ทั้งหลายจึงลงไปนรก แม่ เพิ่นก็เปรียบเทียบขนโคเขาโคมั่ง เปรียบเทียบดินมั่ง ใบไม้ในกำมือมั่ง สารพัดที่เพิ่นได้เปรียบให้ฟังเนาะ นั่นแหละโทษของมิจฉาทิฏฐิ ความเห็นแก่ตัว ความเห็นแก่ตัวพร้อม มิจฉาทิฏฐิพร้อม มันก็ปนกันในหั่นแหละ อันพวกเฮาอย่าเสียเวลาเด้อ เวลาถ้าเฮาทำผิดอิหยัง เฮาก็ยอมรับในจิตใจตัวเอง ถ้าเฮาทำผิด เฮาก็แก้ไขตนเองตั๊ว อย่าไปเสียเวลาโกหกหลอกลวง หรืออย่าไปหาโยนความผิดให้ผู้นั้นผู้นี้รับผิดรับโทษแทนตนเอง เพราะว่าเฮ็ดจั่งใดก็ซ่าง มันก็คืนมาหาเจ้าของ เพราะว่ามันเป็นสิ่งที่เจ้าของเฮ็ดไว้ เห็นบ่ล่ะ มันเสียเวลา เสียเวลานี่มันเสียเวลาเป็นกัปเป็นกัลป์เป็นอสงไขยเด้ รู้จักบ่ แต่ลงนรกไปแล้ว นั่นแหละ อย่าเป็นบ้าอำนาจนั่นนี่ ขนาดพุทธเจ้าเฮานะ เตไม่ใบ้นั่นน่ะ เป็นหยังเล่าคือ เพิ่นคือทำท่าเป็นใบ้ เพิ่นระลึกชาติได้ ออกจากท้องแม่มาแล้วระลึกชาติได้ว่า ตกนรกอยู่ 1,000 ปีนรกแหม 1,000 ปีนรกเด้ บ่แม่น 1,000 ปีเฮาเด้ ยังน้อยๆ ยังเด้ สา 1,000 ปีอันมนุษย์นั่นล่ะ เพิ่นระลึกได้ โอ้ย ลงไปอยู่อุสุทนรกถึง 1,000 ปีนั่นน่ะ เพราะความที่ว่าเฮาน่ะรู้เท่าไม่ถึงการ แล้วก็บ้าอำนาจ รู้จักบ่ล่ะ ในสมัยเพิ่นก็เคยเป็นพระราชาอยู่หั่นแหละ นั่นแหละ พระราชาที่บ่ไตร่ตรองสอบสวนคดีตามความเป็นจริงโดยสุจริต บางทีก็ฟังผู้อื่นยั่ว แม่นบ่ บางคนก็ฟังคนอื่นปั่นเป่าหูเด้ บ่สอบสวน บ่รู้ความจริง นั่นแหละ อีกอันหนึ่งมันบ่สวยบ่งามหั่นนะ อีกนี่ว่าแต่ของมีอำนาจก็สั่งเอา สั่งเอา ไปเฮ็ดถืกคนมีคุณธรรมศีลธรรมติ มันเลยซ้ำหนักกว่าเก่า เฮ็ดคนทั่วไปบ่หนักปานใด คนที่บ่มีคุณธรรมศีลธรรมบ่ปานใดเด้ แต่ว่าเฮ็ดถืกคนมีคุณธรรมที่มันหนักนะ มันเทียบกันบ่ได้เด้ คนมีศีลธรรมคุณธรรมนั่นนะ ไปเฮ็ดหม่องนั้นเด้ มันหนักกว่า ทำคนเลวที่ไม่มีคุณธรรมศีลธรรมเท่ากับยุงนั่นแหละนะ ที่มันบ่มีหยังเลยนั่น แต่ถ้าไปถูกทำคนดีนั่น ร้อยเท่าทวีคูณเด้ อันพวกนี้แหละ ยังระลึกได้ว่าเพิ่นตกนรก อุสุทนรก นรกขี้เถ้าร้อน นอนเกลือกกลิ้งอยู่ในถ่านเพลิงอันนั้นแหละ จื่อได้ตัวมา สิ้นจากนรกแล้วมาเกิดเป็นคน เพราะอำนาจ เห็นบ่ล่ะ ก็เลยบ่อยากเป็นผู้มีอำนาจ บ่อยากครองเมือง ก็เลยได้อดได้ทนเอา จนถึง 16 ปี จนว่าเขาลงความเห็น ทำท่าเป็นง่อยเปี้ยเสียขาปัญญาอ่อนนั่นแหละ เศษกรรมเด้ที่ถูกทดสอบทดลอง แม่นมบ่เอานมให้กินมั่ง ก็บ่ไห้ก็บ่ฮ้อง ใหญ่ขึ้นมาจักหน่อย เอาขนมไปวางใกล้ๆ ก็บ่จะแย่ง บ่ได้หยังกับไผ เอางูไปเกี่ยว เอาไปไว้หม่อง พอแล่นได้แล้วนี่ 6-7 ปี เขาก็เผากระท่อมให้เบิ่ง ก็บ่หนี ขนาดนั้นเด้ ความอดทนเพิ่นเนาะ เนาะกับไผดอกว่า ว่าไปว่ามา กูก็เว้าอยู่ผู้เดียวนี่แหละ บ่มีผู้ใดฮู้นำ เนาะโลด จักเนาะกับไผ ถึงหลึงพวกนั้น โอ้ย การทดลองนี่ประมาณบ่ได้เด้ เอามดแดงกัดมั่ง เอางูไปเกี่ยวมั่ง ใหญ่ขึ้นมาอีก เอาผู้สาวไปแก้ผ้า เอานมถูมั่ง ธรรมดาบ่ ตัดสินเจ้าสิอดได้บ่ล่ะ บ่อดแม่งเด้กูนี่เนาะ เมี้ยนเด้เนาะ ห่วย มันโดดใส่เด้ ราคามันธรรมดาบ่ จักบ่เขาเจ้าอยู่นำหยัง ตอนเอานมไปถูแก้ผ้าล่อแล้วล่ออีกนั่นนะ ฟ้อนรำคอยแก้ออกทีละเล็กทีละน้อย แม่นบ่ล่ะ ตัดสินจินตนาการเด้อ คอยแก้ออกทีละเล็กทีละน้อย แต่เอานมไปถู เอาหีไปถูเด้ ธรรมดาบ่ ถ้าเป็นข้อยก็บ่อดแล้ว กูทื่นแม่งตั้งแต่ทีแรกนี่แหละ หลายเท่าใดแฮ่งดี กูจักตลอด นั่นแหละเพิ่นจึงบอกว่า แม้ครั้งถวายเชิด ไอ้ที่เราตถาคตเสวยชาติเป็นพระโพธิสัตว์ เราตถาคตย่อมอยู่ด้วยอานาปานสตินี้เป็นส่วนมาก เห็นบ่ล่ะ ราคะย่อมระงับด้วยอานาปานสติ เพิ่นอยู่ด้วยอานาปานสติเด้อ สมัยเป็น อันนี้ก็ดี นั่นแหล้ว ก็มันบ่ไปคิดแล้วมันสิมีอารมณ์ได้บ่ แม่นบ่ล่ะ ว้าย ตอนนี้บ่หาแต่ไผถอดแล้ว แต่เว้าไปนี่มันก็คิดไปแล้วเนาะ ตัดสิน จั่งซั้นแหล้ว มันคิดถึงอีหลีเด้ คิดถึงจริงๆ เด้ล่ะ แล้วอันเว้าไปเด้ โอ้ย เว้าไปปุ๊บ โอ้ย คือพูดเป็นภาพมาแล้ว แต่ละคนนั่นน่ะเนาะ แล้วก็มันเคยเห็น มันก็เป็นภาพเลยเนาะ ตัดสิน เจ้าเลี้ยงลูกเขาขี้ร้ายเด้อเจ้า พ่อกับแม่เขาเจ้าเลี้ยงมางามๆ เจ้าเลี้ยงแนวใดจั่งเป็นฮิปโป ซั่นแหล้ว แท็กซี่ก็คือกัน เลี้ยงแนวใด เลี้ยงลูกเขาเจ้า เลี้ยงมาเป็นขี้เกียจหาว โอ้ย ตาจุยบ่มาเว้ยมึง เลี้ยงแนวใดเอดเหดอยู่ เลี้ยงเมียมาเลี้ยงแนวใดวะ ท้องเตบเสบอยู่หยังก็ได้ ตุ้งปุ้งอยู่ เลี้ยงให้งามบ่ได้เนาะ นั่นแหละ เคล็ดลับเทคนิคต่างๆ ก็คือ เพิ่นก็ว่าเพิ่นเป็นหยังคือทนการกำหนัดได้ เพราะเพิ่นบ่คิด เพิ่นอยู่ในอานาปานสติ จิตไม่แล่นไป บ่จินตนาการไป เขาก็ถูอยู่เห็นๆ นี่แหม แล้วก็หลับตาไว้ แล้วก็อยู่ในลมหายใจแล้วนั่นแหละ เฮ็ดทดลองแล้วทดลองอีก อ๋อ บ่ได้ล่ะ ถ้าเป็นมนุษย์ธรรมดาที่บ่แม่นง่อยเปี้ยเสียขาปัญญาอ่อนนี่ มันก็ต้องมีอารมณ์นั่น คนก็คิดไปตามคน เข้าใจบ่ล่ะ ตัดสินใจเอาไปฝังถิ่มนั่น เอาทหารสองคนนี่ เอา เตรียมม้าเตรียมรถก็ไปแล้วบัด ขุดหลุมลงพอดีว่าสิฝังได้ติ เราจะทดลองกำลังด้วยแห่งเรา เหยียดแขนเหยียดขาออก ก็แต่งชุดที่มันมีในรถนั่นแหละ ฝังกษัตริย์เขาก็เอาชุดไปให้แต่งอยู่แล้ว เข้าใจบ่ล่ะ ก็แต่งชุดนั่นเหยียดแขนเหยียดขา เราจะทดลองกำลัง ตามธรรมดาแล้วมีกำลังดุจดังว่าช้าง 500 เชือกน่ะ ก็จับงอนรถขึ้นก็แกว่งเลย ยกขึ้นยกลงกลับไปกลับมา ทหารเงือกมาเบิ่งเธอเลยอยู่ เป็นผู้มีรูปร่างสวยงามเลิศ ดุจดังว่าเทวดา ดุจดังว่าเทพบุตรอยู่แล้ว ก็เลยบอกความจริงว่าเฮาบ่ได้เป็นบ้าดอก ก็เลยเว้าเรื่องราวนี่แหละให้ฟังว่าตะกี้ ชาติที่แล้วก่อนสิมานี่ เฮาตกนรกอยู่นี่ 1,000 ปีนรก อยู่ในอุจุสะนรก ก็เว้าให้ทหารฟัง เจ้ากลับไปนี่ไปบอกมารดาบิดาแบบนี้แบบนี้ เฮานี่พอใจแต่การบวชเท่านั้น พอใจแต่การบวช แล้ว สุดท้ายแล้วเพิ่นก็ไปบวชนะ ทางนั้นก็ขี่รถม้ากลับคืนไป บอกข่าวดีกับพ่อกับแม่ บอกข่าวดีไว้เบิด บอกข่าวดีแล้วทางนั้นก็ดีใจ พากันแต่งราชรถอิหยังแห่แหนไปสินำมาเข้าเมือง ที่เพิ่นคิดว่าเพิ่นสิเฮ็ดได้ เห็นบ่ บัดสุดท้ายน่ะก็กุมกันแล้วกุมกันอีก จนได้ขีดเส้นกันไว้พุ้นล่ะไป ถ้าข้ามมานี่สิบ่ให้มาให้เห็นหน้าอีกนะ เอาไปมาพ่อแม่บวชนำ บวชนำเบิดบ้านเบิดเมือง จนมีอีกเมืองหนึ่งว่าสิมารบเอา หมายอีกเมืองเมืองหนึ่งนะ สิมาตีเอาเมืองนี่แหละ เมืองของอิหยังล่ะ เตมีใบ เมืองของเตมีใบ เมืองหยังล่ะ ลืมชื่อแล้วล่ะ หรือสิโยนความผิดให้พาราณสีอีกซะ ก็สิแม่นตั๊วเนาะ เอา โยนความผิดและความถูกให้กับเมืองพาราณสีนี่แหละ เมืองนั้นมาตีเอาเนี่ย มีแต่ขี้เหล้าเมายาที่พากันเมาออแอออแออยู่หั่น พวกทหารพระราชานี่ก็ถาม พระราชาพวกเจ้าไปไสเบิด คือหยังว่าทรัพย์สมบัติมากมายถิ่มสะอิหยังไว้นี่นะ โอ้ย เพิ่นไปบวชเบิดแล้วว่าซั่น สิ่งเหล่านี้สิไปมีคุณค่าหยังกับมหากษัตริย์ของเราว่าซั่น มีค่าเฉพาะเราล่ะ ทั้งเมาทั้งว่า ทั้งเมาทั้งเล่าเรื่อง แล้วแต่ว่าจำเป็นเฮาต้องลองไปเบิ่งกันหน้านะ บ่ล่ะ นำไปแล้วก็บวชอีหลีเว้ย ฟังธรรมแสดงธรรมอยู่เฉยนะ จั่งซั้นแหละ พวกสิไปรบเอาก็เข้าใจธรรมะบัดนี้ เข้าใจธรรมะ บวชนำแม่นบ่ บวชเป็นฤาษี โอ้ย ได้ฤาษีหลายแสนอยู่เด้ นั่นก็ได้หลายแสนอยู่ นั่นแหละ หลายๆ อย่าง นี่เฮาได้ยินได้ฟังมา อย่าให้จะเสียเวลากับชื่อเสียง อยากให้คนย้อง จะเสียเวลากับการที่ว่านั่นน่ะ ถ้าทุกคนนั่นน่ะ ถ้าเฮาเข้าใจคำว่ามัชฌิมาปฏิปทาในการดำเนินชีวิตอันเป็นกลางๆ สิ่งที่สำคัญที่สุดในสัตว์ทั้งหลาย อาหาร อาหาร บ่แม่นที่อยู่ก็ซ่างว่าถ้ากูได้กินมันบ่ตายดอก แม่นบ่ซั่น แต่ว่ามันเป็นเครื่องอยู่ของมนุษย์ ก็เรียกว่าอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ทุกๆ คนมีที่อยู่อาศัย พอได้ทำมาหากินซ้ำตายแล้วล่ะ บ่ได้มีผู้ใดทุกข์ยากลำบากถึงขั้นว่าทั้งไห้ทั้งฮ้องว่ากูบ่มีนั่นบ่มีนี่ดอก แม่นบ่ล่ะ มีอยู่ พอมีอยู่มีกินอยู่ดอก พอมีที่อยู่อาศัยได้ทำมาหากินอยู่ อย่าทะเยอทะยานอยาก อย่าดิ้นรนใส่ยศถาบรรดาศักดิ์และอำนาจหลาย มันเฮ็ดให้เสียเวลา เศรษฐีในเมืองคนไปยากจนในเมืองผีเด้ ธรรมดาว่าพวกนี้ อาหาร ยารักษาโรค ของที่อยู่อาศัย ถ้าเฮามีที่อยู่อาศัยแล้วก็ขึ้นชื่อว่ามีได้ทุกอย่าง เฮาก็สร้างเอาในหั่นแหละ บ่ต้องไปเบียดเบียน บ่ต้องไปรังแกข่มเหง ข่มเหงเอากับไผหรอก นั่นแหละ เรียกว่าอาหารเป็นที่หนึ่งของโลกอยู่แล้ว ในสัตว์ทั้งหลาย ถ้าสิเว้าถึงว่าบ่มีที่อยู่อาศัยก็สร้างว่าแต่ได้กินเนาะ มันก็บ่ตายดอก บัดนี้เฮาทั้งมีที่อยู่อาศัย ก็เอาที่อยู่อาศัยนั่นแหละ ขึ้นว่ามีที่อยู่อาศัยก็ขึ้นชื่อว่าได้ทุกอย่าง ก็หาเอาในหั่นแหละ โดยบ่ต้องไปเบียดเบียนไผดอก สาหากินซ้ำตาย จึงบอกว่ามันบ่มีกฎหมายใดห้ามคนเช่นนี้ตายดอก ตายเบิด ทอกันเบิด คนรวยก็ตาย ป่วยก็ตาย บ่ป่วยก็ตาย คนจนก็ตาย ป่วยก็ตาย บ่ป่วยก็ตาย คนมีที่อยู่อาศัยและบ่มีที่อยู่อาศัยก็ตายคือเก่า เจ้าสิมียศถาบรรดาศักดิ์ใหญ่เพียงใดก็ซ่าง มันก็บ่อาจสามารถมีอำนาจแลกความตายได้เนี่ย แม่นบ่ซั่น เป็นหยังเฮาคือบ่ทำความดีก่อนที่สิตาย แม่นบ่ล่ะ ทำความดีก่อนที่สิตาย ความดีเป็นจั่งใด คนดีเป็นจั่งใด ความดีคือคนที่สร้างประโยชน์ คนดีก็คือคนที่สร้างประโยชน์ให้แก่ ทั้งมนุษย์และอมนุษย์ โดยไม่หวังสิ่งใดตอบแทน คือคนดี แม้แต่คำขอบคุณก็บ่ปรารถนา บ่หวัง นี่เรียกว่าคนดีความดี จั่งซั้น มันสิเป็นทางตรงไปเองดอกนะ บอกว่าอย่าไปเสียเวลากับการที่สิหยังกับไผดอก ยิ่งประเภทว่าเป็นเรื่องของธรรมะแล้วนี่ บุคคลผู้นั้นต้องเรียนรู้และศึกษาโดยตนเอง ปฏิบัติโดยตนเอง ผู้นั้นฮู้เอง เห็นเอาเอง บ่จำเป็นต้องไปอธิบายผู้ใดมาเข้าใจดอก ใจไผใจมันอยู่แล้ว สิ่งเหล่านี้สัมผัสถูกต้องโดยตนเองอยู่แล้ว อย่าเสียเวลา มีโอกาสแล้วเฮ็ดเอา โอกาสมันหาง่ายเด้ เฮาคิดถึงเบิ่งอยู่ทางแอฟริกา คองโก อิหยังพุ้น ทางปาเลสไตน์ เบิ่งดูนั่นนะ เกิดเป็นคนแท้ๆ แย่งชิงกันโดยยศถาบรรดาศักดิ์และอำนาจ ด้วยความเป็นใหญ่เนาะ ฆ่ากันธรรมดาบ่ ตายแล้วก็ลงไปนรกใหม่อยู่พอส่ำนั้น เวียนอยู่ซอส่ำนี้ ได้น้อยหนึ่งสิได้มาเกิดเป็นคนส่ำนี้แหละ แล้วก็มาเฮ็ดเลวทรามต่ำช้า แล้วก็ลงไปเสียเวลาอยู่ทั้งเป็นกัปเป็นกัลป์เป็นอสงไขยก็มี มันแม่นของง่ายเด้ สัตว์เดรัจฉานคิดว่ามันสิบ่บาปบ่ คือเฮาเห็นสิงโตไล่กินงัวกินควายจั่งซี้ กินกวางจั่งซี้ ก็มีจิตอาฆาตบาดหมางซึ่งกันและกัน ตายแล้วตายซ้ำแล้วซ้ำอีกในนรก ยามใดมันสิฟลุกได้ คือกบเกิดเป็นเทวดาจั่งซี้ เมณฑิกะ เทวดาเมณฑิกะ ก็แปลว่ากบ เทวดาผู้มาจากกบ แปลให้ฟังจั่งซี้ มันไปฟลุกมาจั่งใด มันไปเกิดเห็น 4 โมง 5 โมงแลงจั่งซี้ พระก็ทำวัตรเนาะ มันก็ฟังหน้า มันก็ฟัง แล้วก็จื่อเอาเสียงธรรมะนั่นแหละ พอดีคนเลี้ยงงัวมาตีหัวปั๊วตายซ้ำ มันไปฮู้เมื่ออยู่เทิงเทวดา เลยว่าที่มาของเทวดาองค์นี้มาจากกบ ที่เว้ามานี่บ่แม่นของง่ายปานใดเด้ เข้าใจบ่ล่ะ จักเท่าใดล้าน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 โกฏิเด้ จั่งสิเป็นผู้หนึ่ง เข้าใจบ่นี่ บ่แม่นว่าเป็นได้ตลอดเด้ ซั่นแล้ว หรือค้างคาว 500 จั่งซี้นะ มันเท่าใดล้านล้านล้านเด้ จั่งมีผู้หนึ่ง แล้วมันบ่ได้เป็นของที่ว่าฟลุก ก็ อู้ย จักจั่งใดสิฟลุก แล้วจั่งใดเลยสิมีแนวจั่งซี้ให้เห็นเนาะ ปลาดุกจั่งซี้ ปลายสมัยของพุทธเจ้ากัสสปะสามต้น พระองค์นั้นเพิ่นท่องกุศลาธัมมา อกุศลาธัมมา เพิ่นท่องไปในเรือ ปลาตัวนั้นมันก็ได้ยิน มันก็ไปแล้ว พอดีคนหาปลาเอาส้อมสับตายซ้ำ ไปเกิดเป็นเทวดา อันนี้เว้ารวมๆ มานี่ มันจักพระพุทธเจ้าองค์ใดแน่เอามารวมกันไว้นี่ จักว่ามันเลยเป็นคือหลาย มันบ่หลายเด้ มันบ่ได้หลายเด้ แล้วยังดีเด้ สัตว์ตัวนี้จำภาพผ้าเหลืองมั่ง จำภาพพระมั่ง จำเสียงสวดมนต์มั่ง จั่งได้ไปเกิดเป็นเทวดา แม่นบ่ซั่น คนแท้ๆ นี่มันบ่จักทีบจักแดน อยู่ระหว่างท่ามกลางพุทธศาสนา อยู่ระหว่างท่ามกลางธรรมะของพระพุทธเจ้า แท้ๆ เสือกขาดทุนลงนรกเนาะ ซั่นแล้ว ถ้าเฮาบ่เริ่มต้น บ่สั่งสม บ่ฝืนไปแต่มื้อนี้ สิไปฝืนมื้อใด ต้องฝืนเอาตั๊ว บ่มีวาสนาเนี่ย คือเฮาได้ยินหลายๆ คนเว้านะ โอ้ย ยังปล่อยยังวางบ่ได้ดอก ว่าซั่น ห่วย ถ้าปล่อยวางได้บ่ต้องมาดอก มันอรหันต์ล่ะ เนาะ ปล่อยวางนี่มันบ่แม่นของสิมาเว้าเล่นๆ พระอรหันต์ได้ปล่อยวาง เฮายังบ่ปล่อยบ่วางเลย มันแต่สิแบก จั่งซั่นแหล้ว พระอรหันต์ได้ปล่อยวาง โอ้ย เว้าอีหยังนั่นแหละ คนบ่คิด คือว่านั่นล่ะสัตว์ แต่บ่ฝืนบ่ฝ่าบ่ฟันในตนเอง ยามใดพวกเจ้าสิได้ มันก็ต้องมีความ สิ่งที่มีค่าสูงสุดมันก็ต้องแลกมาด้วยชีวิตตั๊ว มันสิไปได้ง่ายๆ คือไปหาขัวหอยนี่บ่ หาซ่อนกุ้งซ่อนฮวกนี่ มันง่ายปานนั้นบ่ ผู้ใดผู้ใดก็แลกมาด้วยชีวิตทั้งนั้นเด้ล่ะ จั่งใดมันบ่แม่นคิดว่าสิได้ง่ายๆ ปานนั้น พระพุทธเจ้าเฮาก็แลกด้วยชีวิตเด้ล่ะ ทรมานพระองค์เองนั่นน่ะ 6 ปีพุ้นเด้ล่ะ เนาะ เจ้าของเป็นไผเดี๋ยวนี้ ก็สิเอาง่ายๆ โลดบ่ ดีตั๊วเพิ่นหาวิธีมาให้ง่ายล่ะ นั่นแหละ มีแต่ผู้อันผ่านความตายมาเบิดนั่นแหละ จั่งได้ธรรม บ่แม่นว่าสิมาอ่านเอาแล้ว จินตนาการก็ถกเถียงกันในอ่านนั่นแหละเนาะ จั่งซั้นเด้ เฮ้ย เห็นว่าเฮาฝึกแบบง่ายๆ บ่ต้องทรมานดัดกาย ว่าปวดขาแก้เวทนายังไง เฮาให้พลิกคิง แต่ว่าเฮาบ่ให้หนีออกจากนั้น ลมหายใจเด้อ จั่งซั้นจั่งซี้ คิดว่าเฮาบ่ทรมานมาติ ไผไปอดข้าวได้ 40 50 มื้อปานนั้นบัดนี้ จั่งซั้นตั๊ว สู้กันกับมัน ผูกเจ้าของใส่เสากกไม้ไว้ก็มีเลย จั่งซั้นตั๊ว บ่นอนแหม บ่นอน เอาผ้าอาบน้ำแล้วผูกเจ้าของเอาเอง ผูก ปานนั้นยังเงือกเทะเลย ที่ว่าเฮาบ่นั่งติ โอ้ย ธรรมดาว่านั่งเลยไปบักหลายมื้อมันก็ด้านเบิดนั่นละ ตุ่มม่อง ทางว่ามันดากด้าน บ่เปื่อยบ่คือเพิ่นดอก มันหลายอย่างโพดดอก หรือว่าเฮาบ่อดข้าวบ่อดน้ำติ ต้องเบิ่งแต่แม่ เท่าใด ตั้งนับ 49 มื้อนี่แหละ บ่กินข้าว กินแต่น้ำอยู่ กินอยู่ ว่าเฮานั่งเลยเถิดไปก็นั่งเลยเถิดไปได้ 10 กว่ามื้อพุ้นเด้ นั่งเลยเถิดอันนั้น จักสิว่าจั่งใด มันเลยเถิด มันนับย้อนหลังเอาซื่อๆ เด้ ป๊าดโธ่ มันได้ปานนี้วะ ยังแอบภูมิใจเจ้าของอยู่ มันธรรมดาวะ หิวหลายก็กินแมงกกกล้วยนำหมู่นั้นแหล้ว มันมีอยู่เด้ บาดมันเป็นก็เลยนั่นแหละ บาดนี้เฮาเข้าใจเทคนิคหรือเคล็ดลับมันแล้วว่า บ่ให้ไปทรมานคือเฮา บ่ให้ไปเจ็บปวดป่วยคือเจ้าของ พวกเจ้าต้องรักษาสติอย่างเดียว ยืนเดินนอนนั่ง กิริยาท่าทางทำการทำงานใดๆ ก็ซ่าง อย่าหนีออกจากลมหายใจมั่ง อย่าหนีออกจากอุณาโลมมั่ง เฮาไปได้เคล็ดลับมันมาแล้ว รู้จักบ่ ที่จริงเฮาฝ่าฟันมากว่านั้นบ่แฮงนี่แหละ ผีสาวล่อให้ตกเหวมันก็ยังมาตั๋วเฮาแล้ว ธรรมดาวะ อีห่านั่น มาตักน้ำปอมๆ อยู่ มันลืมคิดพ้อเลยเด้ว่า กลางป่าไกลปานนี้ ไผสิมาหาตักน้ำกลางคืน มันบ่ได้คิดพ้อเด้ ก็คุยสิจีบสาวแหล้ว งามบ่ดอกเนาะ จีบไปจีบมาก็คุยย่างไปสิไปหาเขา มันก็สิบัดนี่ทางบ้านข้อยก็ดีนะ ก็ไปล่ะ สาวผีผู้ไทยพร้อม ไปมันก็เหลียวเห็นก็เป็นหมู่บ้านอีหลีแหม ก็ย่างคุยกันตุ้งนิ่งตุ้งนิ่งไปเห็นดี นั่นแหล้ว แต่ว่ามันยังมีผู้มาสะกิดทางหลัง กระซากไล่เฮางวกคืน จั่งฟื้นจากความฝัน หังบ่แม่นฝันเด้อ แม่มึงกูอีกว่าเดียวหนึ่งนี่ ซ้ำนี่ พุ้น เท่าใด 100 เมตรพุ้น พุ้น เหวตัวนั้น ยามมื้อเช้ามา โห กูอยู่ในลานนมสาวตัวนั้นนะ มันมีก้อนหิน มันเขาปั้นไว้เป็นรูปผู้สาวมีนมอีหลีเด้ จั่งซั้น ก็ไปกอดไปเด้ามันซะติ ว่าติ อีห่านี่บ่ว่าโลดแล้ว คือสิเฮ็ดจั่งซั้นไปเลยเด้ กูทันมึงแล้วโลดแล้ว มีเบิดนั่นแหละ จะไปเบิดนั่นแหละ อีหยังก็ดี สารพัด ผ่านมาหลายอย่างแล้ว การทรมานตนเอง แต่ว่าบ่อยากให้ผู้อื่นทรมานนำ คือที่อยู่อาศัยที่เฮาอยู่เดี๋ยวนี้แหละ แต่เฮาเป็นเณรหรือว่าเป็นหยังมาก็ซ่าง เฮาไปอยู่หม่องอื่น ทรมานเด้ บ่ได้อยู่สุขสบายดีปานนี้เด้ บ่ได้มีไฟพร้อม บ่ได้อาบน้ำประปา พอดีกับเฮาเป็นคนขี้คร้านอาบน้ำอยู่แล้ว ฉวยโอกาสกูบ่อาบซะเลย อยู่บ้านตาดก็คิดว่าสิได้ใช้น้ำประปาติ คิดว่าสิได้ใช้ไฟฟ้าบ่ คิดว่าสิมีเน็ตเล่นติ โทรศัพท์เพิ่นก็บ่ให้เบิ่งให้ถือ ตักน้ำสร้างอาบเด้อ เทียนเด้อ ลางเทื่อก็บ่กินซะเลย ฮอดเป็นอาทิตย์พุ้นเด้ บ่กินเลยเด้ ไปกินข้าวนั่นน่ะ อยู่จั่งซั้นในกุฏินั่นแหละ บางทีก็ลงมาเดิน นั่นแหล้ว อันนั้นสบายอยู่ตั๊ว มันอยู่ในท่ามกลางคนหลายๆ ซ้ำ อันอยู่ผู้เดียวนี่ติมันพอแฮง จักเสียงหยังฮือๆ ฮ่าๆ ธรรมดาบ่ เสียงมัน นกยูงก็เป็นตาย้านคือหยังไง แง้ว แง้ว อยู่หั่นแหละ เสียงนกยูงก็เลย เสียงนกฮูกก็ อยู่ หรือเสียงนกกี่ทีก็ ตีตื้อ ตีตื้อ อือฮือ อือฮือ มันเว้ากันเด้ จั่งซั้นล่ะ มีเบิดนั่นแหละ มันเฮ็ดทรมานมาพอแฮงแล้วแหละ แต่ว่าบ่อยากให้ผู้อื่นมาทรมานนำ เอาเคล็ดลับมันโลด อยู่ในลมหายใจโลด อยู่ในอุณาโลมโลด เฮ็ดอยู่แค่นี้เท่าตาย มันสิไปไสเดี๋ยวนี้ แต่ว่าต้องไปหวังว่ามันสิสงบหรือบ่สงบ แล้วก็บ่ต้องไปหวังว่ามันสิบรรลุหยัง บ่ต้องไปมีดอก หูทิพย์ตาทิพย์ตาเทิบอิหยังนั่นน่ะ ถ้ามีแล้วมันสิเป็นบ้าไปทางอื่นก่อนติ ของเห็นไปเบิดทุกอย่าง เอาแหม ตะกี้เฮาเป็นใหม่ๆ ย่างหลีกกันอยู่ว่าซั่น คิดไปคิดมา เอา กูอยู่ในป่าผู้เดียว กูสิไปหลีกไผล่ะบัดนี้ มันไปหั่นเด้บัดนี้ นี่แหละ ซื่อว่าสิเป็นปกติได้พอแฮงอยู่เด้ หลายอย่างอยู่ที่เฮ็ดมา หังบ่ค่อยเว้า บ่อยากให้คนทรมานเจ้าของ เจ้าของทรมานมาคักพอแฮง เอา 49 มื้อ มันเดือนกว่าๆ พุ้นเด้นั่นน่ะ เห็นบ่ล่ะ ทีแรกก็กินน้ำอยู่ เอาไปมาบ่กินแม่งเลย พุ้นแหล้ว ธรรมดาก็ฟาดถิ่มเลย แล้วแต่ ฟาดถิ่มเลย ฝึกเอาตั๊ว ทุกคนย่อมหลุดพ้นด้วยความเพียร บ่แม่นคิดเอาสิมันได้เด้ ต้องเอาของจริง สถานอาการจริง หิวจริง เจ็บจริง ปวดจริงอยู่เด้ตอนนี้ ฝนตก ฟ้าฮ้อง ฟ้าผ่า เสียลงมานี่ โอ้ย มันแสบสะท้านหัวใจคือหยังนี่เด้ ไปนั่งอยู่ผู้เดียวเบิ่งเด้อ ไผก็ดี ฝนตกลม ฮู้จักโลด ฟ้าวเอากดลงมา แล้วก้อนหินทับไว้ สินั่งใกล้กกไม้ก็บ่ได้ ต้องไป ย้านกกไม้หักทับ ต้องไปนั่งอยู่กลางพระลานหินพุ้นเด้ เหน็บเตี่ยวขึ้น เอาผ้าสบงจีวรอิหยังต่างๆ ยัดเข้าในบาตร จักบ่ล่ะ ก็นั่งเหน็บเตี่ยว นั่งย่อๆ เด้ อย่าไปนั่งขัดสมาธิ นั่งย่อๆ คล่อม แต่ก็หมูบลงก็อยู่ในลมหายใจนั่นแหละ นั่งย่อๆ หมูบใส่บาตรนั่นแหละ เฮ้ย ธรรมดา เสียงฟ้าฮ้องฟ้าผ่า ไปแยะแต่ละบาด เฮ้ย อยู่ผู้เดียวอีก สิไปปรึกษาไผ สิไปเอิ้นหาไผเป็นที่พึ่ง ท่องคาถาก็เบิดคาถาแล้ว สวดอิหยังมันก็เบิดแนวสวดแล้วตั๊ว มันธรรมดาบ่ เอิ้นหาหลวงปู่หลวงตาก็บ่เห็นมาจักเทื่อ ก็เข้าสู่ลมหายใจของเจ้าของ มิดอิ้งติ้ง เที่ยงพุ้นจั่งฮู้เมือบาดนี้ นั่น เป็นจั่งใดล่ะบาดนี้ ก็โล่งๆ โปร่งๆ ใส คือบ่มีหยังเกิดขึ้นซ้ำตั๊ว แต่ฝนตกอีหลี ฟ้าฮ้องอีหลี ง่าไม้หักจริงๆ จั่งไปคอยคิด เพราะอันนั้นกูอยู่ไส นี่กูอยู่ไส มันก็หินทับไว้อยู่คือเก่านั่นแหละ ของฟ้าวเอาก้อนหินทับไว้ แล้วก็หนีออกมากลางเดิ่น ธรรมดาบ่ อยู่ในถ้ำมาสั่น ก็อีห่าน่ะอุ้มลูกน้อยมา ชวนไปเลี้ยงลูกซอยพุ้นน่ะ มันสิมีอยู่อยากบ่ ผัวข้อยตาย เดี๋ยวเอิ้นชวนไปเลี้ยงลูกพร้อม มันงามอีหลีเด้ล่ะ ลูกก็เป็นตาฮัก ตาฮัก เรื่องสั้นแล้ว เป็นเอาคือหยัง เฮาก็เซยอย่างนั้นแหล้ว เอาแนวงามๆ มาเบิ่งแล้ว เฮาบ่ไปคอยตาม มันเอาแนวขี้ร้ายให้เฮาติบาดนี้ เขาเดียวเปื่อยหน้าหนังเน่าเหม็นกึ๊บขึ้นมาอีก ลูกก็เป็นผีหลอกน้อยบาดนี้ โอ้ย มีเบิดนั่นแหละ นั่นแหละ คิดว่ามันเป็นของง่ายอยู่ติ อันที่เอามาเว้าเปงปางเปงปางอยู่นี่ มันเว้าบ่ได้สะทกสะท้านกับไผเด้ มันเลยตายแล้ว รู้จักบ่ ถึงต้องทดสอบทดลองให้ไส้ติ่งแตก นี่ก็ตั้งมันก็ 10 กว่ามื้อพุ้นน่ะ ผู้ใดสิไปอดปานนั้นเนาะ ตั้งแต่แข้วนี่ก็บ่ได้มีหยำหยัง ขนาดใส่แข้วปลอมก็มันพังมันห่างบ่ได้ เงื้องปักพุ้นปักพี้เด้ แต่ว่าสั่งหมอแข้วใส่แข้วมันเว้าดูโพดเลย บ่ใส่ บ่ใส่แหม กูอยากไล่ อดเอาว่ะ จั่งซั้นก็ยังมีเนาะ เป็นเบิดนั่นแหละ หลายอย่างบ่แม่นว่ามันสิได้ตามจินตนาการเด้ ครูบาอาจารย์แต่ละองค์แต่ละองค์ หูย ไล่มาเบิ่งแหน่ ประวัติหลวงปู่มั่น ประวัติหลวงปู่บัวเฮานี่ เอาปานใดเด้ จักอดข้าว จักอดน้ำ จักสลบล้มตายมาแต่ทางใดแต่ละองค์ หลวงปู่สิงห์มื้อนี่ หลวงปู่ทองรัตน์ หลวงปู่ชาเฮามื้อนี่ ทุกหลวงปู่นั่นแหละ 160 กว่าองค์ที่ตาเฮาอ่านมานี่ มีตั้งแต่รอดตายมาทั้งเบิดนั่นแหละ ลวงปู่สามเพิ่นอยู่ภาคเหนือ เขาฟาดก้อนหินถืกแข้วเพิ่นเป็นโหว่ๆ นั่น ถืกก้อนหินเขาเด้นั่นน่ะ ก้อนหินบักใหญ่ เท่ากำปั้น แข้วเพิ่นออกเบิดโลด นี่อ่านเบิ่งเอาติ ไปกับหลวงปู่จามแหน่ หลวงปู่สิมแหน่ หลวงปู่ฝั้นแหน่ พวกคนทางเชียงใหม่นั่นน่ะ เขาบ่พอใจอยู่วัดเจดีย์หลวง เขาฟาดก้อนหินใส่ หลายอย่าง หลวงปู่แหวนนี่ถืกจักรยานชน เขาขี่จักรยานชนเอาตะกี้ ลงไปตืบเพิ่นอีก ก็ธรรมดาบ่ ไปบิณฑบาตนำหมู่บ้าน เขาอูบหมาใส่เด้ หมากัดเพิ่น พวกเฮาอีหยัง เฮ้ย กูสูน นั่งอยู่ซื่อๆ อ่านอยู่ซื่อๆ สิบรรลุโลดบ่ โอ้ย กูเงิดหลาย ทางเหนือก็อย่างหนึ่ง ทางใต้ก็อย่างหนึ่งเด้อ ทางเหนือเด้อ ก็ฆ่าไก่ไม่กิน บ่กินน้ำมัน มันไล่เอาเด้ ธรรมดาบ่ ต้องเฮ็ดคือเขาเด้ แต่ว่าเฮาบ่เฮ็ด บ่สนใจดอก เฮาก็หนีอยู่แต่เฮาพุ้น ปานนั้นยังนำเอาไปส่งอยู่เด้ ถ้าบ่นั่นบ่นี่ เถื่อนมันว่าไปเด้บาดนี้ เฮาก็ลอยหนีเอา นั่นแหละ นอนก็บ่ได้นอนในกรด ได้ผูกกรดไว้ เจ้าของไปอยู่หม่องใหม่พุ้น จักบ่ล่ะ ต้องเป็นแบบนั้นเด้ ต้องรู้จักเอาตัวรอด ประสบการณ์มันสอนมาเบิดนั่นแหละ อิหยังก็ดี ว่าให้หลวงพี่เสมียนไปนะ ไปอีกบ่บาดนี้วะ บ่ ขนาดอยู่ที่เจ้าของเขายังไล่ เห็นบ่นั่น ธรรมดา นี่แหละว่าไปกินต้มไก่นำเขา มื้อใหม่ก็ฆ่าไก่งวงลงคนนำเขาติ อยู่ได้ละแบบนั้น จักว่าล่ะ เอาสมาทาน